శాస్త్రాన్ని బాగా నేర్పించే సమర్థుడైన సౌలును వెతుక్కుంటూ మరి తీసుకొచ్చాడు కదా. అంత్యొకయలోనికి వచ్చినప్పటికీ వారు అంత్యొకయలో సంవత్సరమంతయు సంఘములో ఉండి బహుజనులకు వాక్యమును బోధించిరి. మొట్టమొదట అంత్యొకయలో శిష్యులు క్రైస్తవులను బడిరి. సో మొదటిసారిగా క్రైస్తవులు అన్న పదం మనకు కనిపిస్తుంది. సో ఇప్పుడు శిష్యులు అంటే ఎవరు? క్రైస్తవులు. శిష్యులు అంటే ఎవరు? దేవుని పిల్లలు కదా. ఇప్పుడు శిష్యులే క్రైస్తవులను పడతారు. ఎవరు పడతారు క్రైస్తవుడు అనడానికి లేదు. శిష్యుడుగా ఉన్నవాడే క్రైస్తవుడు అవుతాడు. ఇది మొదటి పాయింట్. ఇంతకు ఎవరు శిష్యుడు, ఎవరికి శిష్యుడు అనేది మనకు డౌట్ రావాలి కదా. ఈ రోజుల్లో చాలామందికి శిష్యులుగా దేని కొరకు? ఫోటోలకి చూపించుకోవడానికి కదా.